안녕하세요. 오늘은 큰 까치 수염 이야기입니다. 큰 까치 수염은 앵초과로 우리나라 전 지역과 중국, 일본 등지에 분포하는 여러 해살이 풀입니다. 볕이 잘 드는 풀밭이나 산지 계곡에 자생하며 꽃 모양이 특이하고 예뻐서 관상용으로도 재배하며 어린 수는 봄에 삶아 우려내어 나물로도 먹는다고 합니다. 꽃은 6월에서 8월 사이에 흰색 꽃이 산형 꽃차례로 피며 꽃받침 조각과 꽃잎은 5장이며 수술 5개, 암술은 1개입니다. 큰 까치 수염은 키가 50에서 100cm까지 자라고 꼬리 모양 꽃차례에 하얀색 꽃이 빽빽하게 달려 보기가 참 좋습니다. 큰 까치 수염 뿌리 속에는 여러 종류의 사포닌이 들어 있으며 16%의 프리뮬라 제닌이 들어 있고 프리뮬라 제닌 A와 다이하이드로 프리베로 제닌 A가 들어 있고 또한 씨앗 속에는 32.24%의 지방유가 들어 있습니다. 한방에서는 식물 전체를 진주채라는 약재로 쓰이며 개화기인 여름에 뿌리째 캐어서 그늘에 말리거나 신선한 그대로 쓰면 됩니다. 큰 까치 수염 효능으로는 혈액순환을 촉진하고 소변을 잘 나가게 해서 붓기를 내려주어 생리불순, 수종, 이질, 인후염, 급성 유선염, 질염이나 요도염, 타박상, 신경통 등에 사용하는 약재입니다. 큰 까치 수염은 떫은 맛이 있고 별다른 부작용에 대한 보고는 없다고 합니다. 약으로 쓸 때는 탕으로 하거나 생즙을 내어 사용하며 큰 까치 수염 복용량은 뿌리 말린 것 기준 한 번에 4g에서 8g 정도 달여서 복용하고 진하게 달인 물을 바르거나 씻거나 생즙을 내어 짓이겨 붙이기도 한답니다. 큰 까치 수염의 꽃말은 달성이라고 합니다. 뭔가를 하나 달성하면 참 좋은 일이지요. 야생화. 나는 바람길에 핀 야생화. 때론 한적한 곳에 있어 무섭기도 하지만 당신이 다가오니 너무나 따뜻해지네요. 새하얀 순백색으로 당신의 눈길을 끌었지요. 당신은 너무나 청초하고 예쁘다며 조용히 보듬어 주며 따뜻한 말 한마디 건네주네요. 당신이 머물다 떠난 지금도 당신이 바라보던 그 순간이 여운으로 남아 혼자 바람길에 바람이 불어와도 조용하게 흔들리고 있을 겁니다.
끝까지 함께해 주셔서 감사합니다.